สวัสดีครับ ผมคนอีสานบ่าวพันธุ์พื้นเมืองครับ พบพ้อกับบรรยากาศทุ่งไฮ่ทุ่งนาอีกแล้วครับ ฝนตกเพิ่งเซาครับ เมื่อกี้นี่ ตกเบิดมื้อเลยครับ มื้อนี้ฝนตก เห็นบ่ครับ อันมื้อผมไปเฮ็ดนาอีกท่งหนึ่งตัวครับ ดำนามื้อนี้ แล้วๆ ครับผม ทีนี้ผมก็ออกมานาท่งพี้ เดี๋ยวครับ ฟังเสียงเขียดจะนาน้อง เอ้ย เขียดจะนาฮ้อง นะครับ ข้าวเขียว มีน้ำขังแล้วเด้ บาดทีนี้ฝนตกสองมื้อสองคืนแล้วครับ นะครับ จักหน่อยก็บ่าวไทบ้านก็สิพาหาใส่เบ็ดครับผม หากิน ใส่เบ็ด หาปลามาปิ้งกินข้าวป่ากิน นี่แหละครับ นี่ผมได้บักส้มมอมาครับผม เดี๋ยวผมจะไปเฮ็ดแจ่วปลาแดก ฉีกปลาแดก สู่พี่น้องทางเอฟซีเบิ่งครับผม กัดกรอบๆ เลย กำลังสิเข้าแกนครับ ต้นอยู่ท่งไฮ่ท่งนาแต่เก่าแหละครับ แต่ต้นที่เคยเฮ็ดคลิปกับบ่าวเละๆ กินอยู่กลางท่งเลย กลางต้นเลย ครับ เสียงเขียด ถือลงไปพุ้นแล้วครับ บรรยากาศดีครับ นะครับ ผมจะเฮ็ดแจ่วกินกับอันนี้ครับ กับบักส้มมอดกคัก วันที่ผมไปดำนามื้อนี้แหละครับ กัดกรอบกรอบกรอบกรุบกรุบเลยอะ เดี๋ยวอีกหน่อยครับ กับข้าวแกนครับผม ใส่รสดีนำ ครับ ลงงาดเลย ลงยาก ผงชูรสนำครับ บ่ได้ใส่หลายเด้อครับ มันขาวซื่อๆ มันขาวเป็นตาหลายซื่อๆ เด้อนั่น โอ้ย น้ำลายแตกแล้ว เดี๋ยวใส่ปลาแดกตอนครับ ปลาแดกตอน ฉีกปลาแดกก่อน โอ้ย แฮงบ่ได้ เดี๋ยวมันสิแซ่บโพดครับผม เป็นตัววะล่ะ เปื่อยๆ แต่ปลาแดก โอ้ย น้ำลายแตกครับ กินปลาแดกแล้ว น้ำลายแตกเลยบาดทีนี้ โอ้ ปลาแดกของแท้ต้องมีหนอนครับผม นี่ โอ้ หนอนไต่ยิกๆ เลย โอ้ บ่ต้องเล่นน้ำบ่ได้ครับ ว่าผงชูรสสิบ่พอนะ แม่นบ่ครับ เอ้ย ลายแตกแล้วละ ไต่ยิกๆ ขึ้นมาแล้ว ของแท้ต้องหนอน ต้องมีหนอนครับ ปลาแดก ถ้าบ่มีหนอน บ่แม่นของแท้ นะ เริ่มกันเลยครับ ลองหน่วยหน่อยก่อน โอ้ย ผู้ถ่ายกะเทิงเว้าเทิงน้ำลายแตกเลยนี่ครับ โอ้ย นี่นะ อุ้ย กินได้เลยครับ เนี่ย เข้าแกนมันได้อยู่ นัวครับ แต่ว่าหึม โอ้ นะครับ กินแบบจังซี่เลย โอ้ย ลายแตกครับผม สวัสดีครับ เดี๋ยวมาเด้อกินส้มบักส้มมอกันครับ โอ้ย ลายแตก โอ้ จังเลยครับ ก้างหลายหน่อย มันปลาแดกมันยังเปื่อย นี่แหละเข้าแกนอยู่ครับ พอดีครับ ปลาแดกมันจะเละ มันจะอันนี้ครับ ก็ได้กินแล้วครับ ต้อง ปลาแดกมุ่นก้างหลาย เรียกเอาเลยครับ ดกคัก เข้าไปเบิ่งในเฟซผมก็ได้ครับ ผมถ่ายเต็มต้นหนึ่ง แต่บ่ได้ถ่ายลงนั่นครับ อุ้ย ส้ม ส้มขึ้นมาครับ ก้าง ก้าง แซ่บ ก็ได้กินครับ หน่วยใหญ่ครับทิม หน่วยใหญ่เขาต้องคุยคำใหญ่ครับ ปลาแดก พอดีสมกับหน่วยครับ นัวครับ ครับ ยังบ่เข้าแกนอยู่ครับช่วง น้ำก็เต็มหนองแล้วครับ ฝนตก 2 มื้อ เข้าพรรษาพอดีเนาะ งดเหล้าเข้าพรรษา ไปงดได้ก็ดีแล้วครับ พักตับจักหน่อย มากินส้มปลาแดกเป็นตอนครับ สี่ เฮ้ เรียบสับปาดคอมาครับ กับส้ม แดกกับนัวครับ น้ำลายแตก โอ้ ย่อไปดองเลยครับ คักเลย โอ้ ขออีกหน่วยสิครับ ขออีกหน่วยครับ ยังกินยัง แซ่บ แจ่วก็ได้การคัก แบบบ่ต้องสีกยากครับ มันเละเอาเองนะ ก็เลยพอดี ปาดขึ้นมาซื่อก็ได้แล้วครับ เอาแล้ว แซ่บหลายครับผม คักแล้ว โอ้ ครับ ผมก็กินได้บ่พอ 10 หน่วยหรอกครับ ยังเยอะเลย โอ้ คักแล้วครับ ได้การคัก แต่ว่ารออีกจักอาทิตย์บ่วะ 2 อาทิตย์แล้วครับ โอ้ พอก่อน พอก่อน แซ่บอยู่ครับ แต่ว่ากินคนเดียวมันสิขี้ไหลผู้เดียวครับผม ขอตัวหลายครับ สิเว้าบ่สุภาพปานใด เอาดุกดิก เอาดุกดิกมาแต่ไสนี่ ฮะ มาแต่ไส โอเค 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 โอเคครับ โอเค โอเค ไปคั่วมาได้หน่อยเพิ่นน่ะ เออ เดี๋ยวพาไปคั่วดอก หนูกำลังนี่ครับ น้ำท่วมหูมัน โอ้ย ใส่อีกข้าวโพดแพ็คเลยล่ะ ฮะ ข้าวโพดเด้ เดี๋ยว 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 โอ้ สายลุย ได้อิหยังมาอีกมื้อนี้ โจดแม่ง โอ้ นี่ครับ สายลุย ไปหา ปาดติโท ก็เป็นดะสดอ่อนนะครับ พี่น้องเนี่ย เด็ดนอเก็บซ้ำนี่โป้มือเอาโลด โอ้ เราไปลุยป่าลุยดงมาครับผม ได้การเด้อ เต็มพอดี เต็มทุ่งแงงแล้ว เอา น่ะ อัดยัดเลย อันบ่เต็มเพิ่นก็บ่ออกมาหรอก คือคิดว่า เสียบอยู่ เสียบอยู่ด้วยกันแล้ว โอ้ นี่ครับ หน่อโจดเลยครับ ไม่ใช่หน่ออะไรเลยนี่ ไม่ใช่หน่อไม้เล็กแหละครับ แต่ว่ามันหน่อเพ็ก หน่อหยังเขาเอิ้นนะครับ บ่อึดแนวกินแล้วครับ หน้าหนาว โอ้ หน้าฝน หลายอย่างครับผม เรียนหน่อไม้ครับ บ่เหลือจักหลังเลย บ่ได้ตุ่มๆ บ่ อันบ่เห็นเลย เอาไปซื้อมาอีกสองหลัง มันบ่เต็มก็บ่มาได้นี่ครับ แกงแซ่บเลยครับ นึ่งก็ได้ โอ้ สุดยอด เต็มอันเนี้ย ให้แน่จะยุ่งบ่หลายเว้ย มันฝนตกก็สิเด้อ ฝนตกเพิ่งเซา เขาเอารถไถดันเข้าไป มันเลยเปียก นะ กินแม่ อันสิกิน กินเด้อ นี่ดิ โอ้ย หวานมัน มีอยู่วะ กินส้มตอยคือเก่าครับ กินได้ไม่มีเบื่อ โอ้ บ่อึดได้ครับ เพิ่นถึงได้เข้าป่าเข้าดง เพิ่นได้ว่าเต็ม มาเสือยังงอมงักมาอยู่ แล้วแบกโจดก็บ่แห้งเลย มีแต่ก่อยังไงเนาะ เต็งใส่เลยตัวนี้ไง เจระ 10 เจระ 5 เนาะ ทุกวันที่ข่อยไปแตกแกงเห็นได้อยู่ นี่แหละ พุ่นทางลับไปน้องเนาะ ทางลับไปน้องน้อย อ๋อ อยู่นี่หลายสิบละ ดอนเนาะ มันไม่ใช่ไอ้หาเที่ยวรถอื่น บ่หาหรอก หาไปก็วางเบะไว้ให้ยายแล้วเฮ็ด เอาต้มใส่ตู้เย็นไว้ขึ้น เอาไป เอาไป นี่ครับ ม้วนเลย ตาม นี่ครับ บักสีดาสุกเต็มต้นอยู่ ได้การครับผม มีกินตลอด เว้ย เอาไปให้ผู้เฒ่าสักคุ้มเจ้าแน่น นะครับ เต็มต้นเนาะ แม่ชีอึ่งย่างกายมาก็ปั๊บป้อนใส่บาตรเลย เออ ว่าถ้าเกิดมันหน้าเท่านึงมันหน้า ไว้แนวของ เจอกันเลยมีแล้วเท่าห้องน้ำเดี๋ยว นี่แหละครับ นะครับ ยังหมึกหลายนะครับ ยังเต็มต้นอยู่ สีดา ลังสุกครับผม หน้าฝนแล้วครับ ผมจะไปปลูกต้นไม้กันครับ บักกระทกลกด้วยนะครับ ต้น ผมเพาะไว้เอง เพาะพันธุ์เอง แล้วผมจะหาปลูกก่อน ต้นใหญ่แล้วครับ หากนี่แล้ว งัวก็เข้าคอกเรียบร้อยครับ กางมุ้งเรียบร้อย ได้การด้วยครับ ฝนตกสองมื้อ สองคืนแหละครับ ได้ยิน นี่สงสัยสิเบิดละคือ เพราะว่ามันไหลไปเรื่อยๆแล้ว นี่ นี่ครับ บรรยากาศทุ่งไฮ่ทุ่งนาครับผม สายลุยเพิ่นก็ได้การนี่ดอก หาโจด หาหน่อโจด หาหน่อไม้เล็กแหละครับ นี่ให้คุณแม่แกง คุณแม่หมกแหละครับ สำหรับบ่าวพันธุ์พื้นเมืองก็ขอไว้ส่ำนี้นะครับ เดี๋ยวพบพ้อกันใหม่คลิปต่อๆไปเลยครับ หาอยู่หากิน อยู่ลมทงทาคือเก่าครับ อยู่ดีมีแฮงครับ สวัสดีครับ